โอ้ย อย่าว่าว่าเซา เมื่อยอยู่เดี๋ยวนี้ สั่นยอกๆ อยู่ นั่งรถมานี่ก็สะวอย เมื่อยเด้อพี่น้องเอ้ย สภาพเบิ่งหน้าก็เบิ่งหน้า โอ้ย มาให้จอบ สบายดีลูก สบายดี มาให้จอบ สบายดี มาให้จอบแล้ว ไปซีมาจอบ โอ้ย เมื่อยนะ ไปไหว้ทุจ้าลูก ทุ จ้า เบิ่งเพิ่นเฮ็ดหนา อยากกินขนมแม่เฒ่าทุจ้า เบิ่งแน่ เบิ่งแน่ ได้กล่องอีหยังนะ กล่องคนน้อยบ่จักนะ นี่กล่องขนมแม่เฒ่า ขนมทุจ้าไว้คันยาไว้จ้า เฮ็ดอะไร ไว้ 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 ใหญ่มันเลย คือบ่เฮ็ดบ่ ผู้อื่นบ่คือเฮ็ดบ่ โอ้ย เล่นจัน เล่นจัน กระโปรงกันนะ อันเดียว โอ้ย ยังสละง่อย สละง่อย เจซีกันเนาะ เป็นโรคอีหยัง สบายดีเด้อพี่น้องเอ้ย จ้า เมื่อยหมอยนี่แหละ บ่ได้ฟื้นจักเทื่อ โรคเมื่อย ขาน่ะลอยๆ เต่งขามา ส่วนอันนี้นางฝากซื้อนี่ 5 โล อันนี้กล่องของขวัญ กล่องของขวัญวันเกิด ขอบคุณบ้านครึ้มแทบใด เนาะ นั่นแหละ ข่อยมักสิได้กินจักหน่อยแหละ ตัวนี้เอาไว้หันๆ นะ มันเป็นแป้งเขาอันนั้น กล่องยังสั่นวะ แม่นบ่ กล่องของขวัญ หอมข้าวปุ้นคือเฮาบีบตะกี้หั่นเด้ แม่นบ่เจ้า ใส่เขา มันบ่ได้มีกลิ่นส้มกลิ่นหยังไหน บ้านครึ้มแซ่บ เอามา มา มันอยาก กินของยายแบน อุ้ย หนูกู อันมือบรรณพวงอะ เจ็บท้องกับหม่อง ใส่ชุบนั่งไปใส่ เอาสะเละไปเอายังบ่จัก ไปเอาไปพู้น มันไปอยู่หน้าบ้านผมยังเย็นๆ นะ โอ้ย เมื่อยได้ลิดเอ้ย เมื่อยหมอยซอยเม้นโห โห โอ้ย อยากได้ข้าวปุ้น ทุจ้า ทุจ้า เอาหมองเสร็จ ไป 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 โอ้ย คนน้อยๆ นี่ พอได้เว้านำคนน้อย มื้อนี้หมดผู้นี้ ไอ้ผู้นี้ใหญ่วิทย์เลย สิเว้านำไผอีกบัดนี้ น้องอลิศบ่ น้องอลิศกำลังสิตามมา แล้วก็ไปเบิ่งรูปตะวันเอาลงเด้อ เอ้า จื่อแต่ลอย ลอยเลยบ่ได้เปลี่ยนหน้า แต่สองคนน่ะ ไผวันกับอันนั้นบ่ นางวันกับไผ ลูกบ่าวเลิน อันนั้นน่ะใด เออ อุ้มอีแพง อีลอยน่ะ อีลอยอุ้ม อันนั้นน่ะใด อีวันน่ะยืนจะแกะนั่นดิ เอานางวันบ่ดำๆ นะ เออ ผม เออ นี่ยืนจะแกะนั่น เบิ่งบ่ออก แต่ว่าลอยน่ะจะจ้อยหักหน้าน่ะ คือกัน คือเก่า เออ คือนี่ คืออลิศนี่ แต่ยังน้อยนะ กินแล้วนะ มากินนะ สร้างใส่กระโปรง แม่กินได้ไหม เอ้า ผู้ใดผัดตายนะ ใกล้ๆ ว่า แม่ถ่ายเลย ถ่ายเลย อ้าว กูว่ากูสิตายก่อน มันแฮงก็สิตายก่อนบัด ไปสิตายก่อนไป ตายปานพาวันคานแท้ เป็นอะไร มึงกับกูใครจะไป ตายย้อนอิ่ม มันก็ใครแต่ว่าตายอิ่มตายพี โอ้ย เจ้าก็เข้าไปเปิดพัดลมในในเด้ กูมันก็อิ่มแล้วก็เมื่อย เจ้าก็เปิด เจ้าก็นอน เพิ่นสิขายปลาเผาบ่มื้อแลง ติโท จับแหน่ เมื่อย การงานสร้างปีพี่น้อง เรียกตัวอย่างนี้ เป็นอะไรเจ๊ไข้แน่ยุ วันนี้เฮาก็มาวันเกิดแม่เสี่ยวมาลาพี่น้อง มาไวนะ มาแต่เว็นเลย อาการเมื่อยนางจักมันเป็นจั่งใด เฮาบ่เข้าใจ น้ำเกลือก็เข้าได้ มื้อวานก็เข้า อยู่ก็เมื่อยเนาะ นอนอยู่ก็เมื่อยเนาะ มีไผเคยเป็นอยู่ ข่อยนี่เคยจนจะตาย ข้าวน้ำกินมื้อละเทื่อ ข่อยบ่ได้กินข้าวเมื่อยนอน นั่นแหละ นางเมื่อยบ่ นางกินข้าวบ่ได้อีก แต่พ่อเขาจะตาย ข่อยว่านอนอยู่ก็เมื่อย น้ำใจก็แบบว่าทั่วท้องเสมอ นางกินข้าวบ่ได้นะ นางกินแบบดมนี่นะ มันก็เลย บ่ฮู้แล้วกะเซา แม่นบ่ มันเซาเอง มันเซาเอง ไปเฒ่าปิ้งนะ ชักยาคู่มื้อคู่มื้อ ไปเขาชะโลมไปแฮงก็เมื่อยเลยนะ ในเลือดในยางมันไปจังเนาะ แล้วสั่นบับๆ อยู่ได้ สั่นจ้ะ ข่อยว่า เขาว่าข่อยอันผิดกรรมตะกี้นะ ข่อยก็บ่ได้ผิดกรรม กินเอาหายาแก้อาการดีผิดกรรมมากินมันก็เมื่อยคือเก่า มันเป็นเนี่ย เป็นเฮิงแล้วข่อยก็ได้ มีแนวคิด เอ๊ะ มันเกือบเดือนพุ้นวะ คันว่าในความคิดน่ะนอนก็หลับอยู่ ก็บ่ได้คิดอีหยัง บ่ได้มีเรื่องหยังให้คิด คันคิดมันก็นอนบ่หลับเนาะ อลิสมาเป่าให้ป้าชีเซาไว้ลูก นี่นี่ป้าชีเจ็บนี่เร็วๆ เป่าป้าชีไว้ ป้าชีเจ็บนี่ไว้ เป่าขาให้แน่ เป่า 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 เป่าดู ป้าชีเซาไว้ เป่าดู เป่าดู ป้าชีเจ็บ ลิดเป่าน่ะเซาโลดแล้วน่ะ เป่ามาเฒ่า เป่าให้แน่ไว้ไว้ เอา สงสัย เพิ่นสงสัย เฮ้ย เอ้ย เป็นตาซังแท้เด้ เอาไปแล่นเล่นกับวินวินเด้เนาะ วาลิด ดื้อคือกันนั่นก็ได้ อยู่เฮือนนะ ข้อยนี่นะ เบิ่งเขาเมื่อยนะ เขากินยา กินยาหลายบ่ล่ะ ยา เอาอีก กิน กิน กินยาขนมเฒ่า มื้อวานนี่คัน คันบ่กินผัดคัน กินมื้อคืนนี่แหละ คันกินแล้วก็แม่นเมื่อยนะ ข้ามมื้อ รอแม่ เจ้าแพ้เจ๊ รอดาราสาวมาก่อนพี่น้อง เจ้า จะ จะแพ้ยาได้นี่นะ คืองามแท้พี่น้อง เขาเอิ้นต้นหยังนี่ ตรงนี้เขาเอิ้นต้นหยังคืองามแท้ เพิ่งเห็นออกดอก อายเด้ อายเด้ เป็นตาอายแท้ โอ้ย โอ้ย แล่นน้ำร้อน อีด เฮายังขับบ่ได้ อย่าหัวเด้ เบิ่งแหน่ อย่าคายเด้ ขับไปไวแหน่ แก่ฝุ่นลงหน้า บ่ต้องเอาดอกผัวน่ะ เก่งขนาดนี้แล้ว น้อง นี่พี่น้อง มันเป็นต้นอิหยังพี่น้อง ชื่อมันจั่งใดบอกข้อยแหน่ นี่อยู่หน้าบ้านแม่เสี่ยวมาล่านี่ งามใด มันเป็นหัวคือหัวหว่านนี่ เบิ่งแหน่มันแตกออก เบิ่งแหน่มันแตก คือลูกบอลนี่ เดี๋ยวนี้ไข้แล้ว โตไข้แล้วบัดนี้ เป่าให้แหน่ เอา อันนี้มาลูกมา ลิศ เป่าลูกมา เป่าให้แหน่ จะกินนะ กราบ กราบขา เออ ทำอะไรอีกห้อง โอ้โหน่ะมัน เป่าอีหยังฮะ เป่าคาถาอีหยังนั่นน่ะ แหละ แหละ จังหวะอีก ไอ้ทาร่าเต้นเท่าไหร่ สอนดู เต้นอะไรบ่ เอ๊ะ เอ๊ะ พากันไปเอาอะไรมา เอา โอ้ เดี๋ยวนี้มีเนี่ย แบบว่ามีเด็กติดรถเนาะ เดี๋ยวนี้ ไปไสมาไสก็บ่ได้ไปผู้เดียวได้ สำบายดี บ่าววง มาจักมื้อเด้วะ ฮะ หาว่า มื้อเอาไว้เด้ มาเล่นหยัง ตัวเองเพิ่งมาฮอดบางมื้อนี่ แพะ จุ่ม อ้า มื้อใด โอ้ย ก็ให้มื้อหลับมื้อนอนแหน่ มันสิบ่เป็นคนแหละ เออ ซุมเพิ่นไปเอาแนวปิ้งมา ไปเอาแนวปิ้งมาปิ้งปลา มาย่างปลาพี่น้อง มาย่างคนนี่แหละ นั่น คือเว้าส่งศูนย์แท้ ซื้อมาให้เลยเด้อ ข้าวปุ้นนั่น 5 โลนั่นเด้อ มีเงินออกมา มีเงิน เงิน เมื่อยดิ สร้างว่า คนเมื่อยม้อยซอย อย่าให้เขามา ยามไฮ่ยามนา เป็นตา สิมี สิ ที่คันที่หน้าบ่จักนี่นะ สิมีแฮงหว่านข้าวอยู่บ่ แค่กินข้าวก็ยังสิบ่ บ่มีแฮงฮอดสิกินข้าว เว้าง่ายๆ เออ บ่มีแฮงฮอดกินข้าว ขนาดกินยังบ่มีแฮง มาสิมา อย่าไป อย่าไป มาเด้อ มาเด้อ พี่เด้อพี่ นี่ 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 โอ้ย เดี๋ยวมึงรวยดีเงินเอ้ย ใส่ซอยเส้นซ้ำ ใส่ซอย ใส่ซอยเส้นซ้ำแขนพุ้น มาต้มก่อนไปตู้ อีน้อย พูนเบิ่งกล่องของขวัญมึงนะ แกะเลยลาวว่า ลาวว่าแกะเลย แกะก่อนบ่ แกะเลย ของแท้หรือเปล่า ตุ๊กตาผู้ใหญ่บ่จัก ตุ๊กตาผู้ใหญ่บ่จัก เดี๋ยว บ่จัก พนักกิจใหญ่สามอัน มันก็เลยคิดเลย กะคันว่านั่นน่ะ มันยังมาหนักกระดอกกระเดียกูจนปวดขา เจ้าย่อเบิ่งดูบ่าวง กล่องของขวัญนั่นหนักนั่น ข้อยจนสักโซย้อน เมื่อก็ส่งเงินกระเบื้องเปิดเงินบ่ ห้องน้ ำ เปิดน้ำ อยู่ห้องน้ำพุ้น หยัง เด้งเจ้า เด้งเจ้า ไปค้นมาแต่ในตูบนั่นเนี่ยนะ นี่นะ ชีวิตข้างล่างเนี่ย ก่อนสิมาเนี่ยเมื่อย อย่ามาเมื่อยแต่ห่า เมื่อย พอไปหาก้นจุจี ก้นก็กูบ่ได้ก้นเฮ้ย กะย่างยามมื้อเช้าลงไปสูดอากาศนี่แหล้ว มาแม่เร็วๆ มาพี่มา กินข้าวแล้วก็เมื่อย อย่าเปิดชุดติมันบ่ไหล ย่ำข้าวอยู่ ลีเธอ เออ มันออกบ่แห้งค่ะ เปิดชุด เอ้า น้ำ แกะออกไปยูทูบนะ สี่ห้าแก๊สนะ เหลือแก๊สเดียว คุณลูก กูงึด มันแก่ไปมันหลาย ฮะ โอ้โห เข้าใจ เข้าใจ มันจะได้เหี่ยนับแต่บ่วงชน แมวคาบไป บ่ ข้อยเห็นอยู่อันบ่อนรับจำนำหมุนเต็มอยู่อำมาลา ปา ไปเบิ่งโลด ยังหายเลย สิลงรับจำนำ มาในมือก็บ่ต้องเอาจอกอันนี้ไป เอาจอกอันจอกยางนั้น เออ พลาสติกนั่น เฮ้ย อลิสน้อย อลิสน้อย เอาเบิ่งปลาใหญ่ อู้ อลิสน้อย ปลาใหญ่ บัดทางนั้นผัดว่าเมื่อย บ่ได้เมื่อย ยังเคยเมื่อย กินอิ่มนอน ผ้าวันคัน ปลาโลด เฮ้ย มันสิกัดมือ อันนี้เจ้ากับพ่อนั่นไม่เลยได้อีน้อย งานแต่ละงานน่ะบ่ได้แม่นงานน้อยได้ เขาออกมาเขาถอยใหม่เลยได้ แนวยางก็ได้ แนวยาง ดูปานนี้เนาะ แนวยางน่ะก็เอาไปล้างก่อนกว่าเฮ้ย เห็นว่าก็ได้ ท่านใช่หม่องใดหัวอยู่ลุ่มเนาะ ก็อยู่ลุ่ม เล็บตาใหญ่ๆ นั่นเอา โยกเยกเอ้ย เบิ่งตามน้ำพริกเด้อ โอ้ย ใส่เฮ้ย ใส่อย่ามาบอกเด้อ ขอร้องจ้ะ มีแฮงถือสากบ่ นั่น นั่น มาได้นี่ก็บุญแล้วเอ้ย ได้ไงก็บุญแหละ มาได้นี่ก็บุญแล้ว ตะกี้ว่าคันเมื่อยแฮงๆ โอ้ย ให้ลีโอมา เพิ่นช่องเบิ่งอีก ช่องเบิ่งอีหยัง แกะเลยจ้า แกะเลยว่าคืออะไร ผู้ไปเบิ่ง ไปเบิ่งแม่เฒ่าวาระสิแกะหยังผู้ดุย อะไรนี่อะไรเว้ย เฮ้ย อะไรเว้ย แกะเลยเผื่อว่าได้ใช้งานเลย พอดีมือแรก โอ้ย เอา ย่าแล้วแม่ใหญ่น่ะก็ได้ย่านได้เฮ้ย ห้ามมึง น้อยตุ๊กตา น้อยของมีชีวิตอยู่ในในผัดตายซะแทงลงไป คันมันเป็นโค้ยปลอมกับมันตายแล้วขนาดนั้นเลย น้อยมันยังดิ้นอยู่ผัดว่า จับซ่อนอยู่ที่ เฮ้ย มาจับให้แหน่ บ่าววงจับให้แหน่ อ่ะ ล่น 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 อันนี้ของขวัญจากพี่นายเด้อจ้า อันนี้คือของขวัญ ของขวัญจากพี่นาย เอาเลยจ้า ของขวัญจากพี่นาย จ้า น้องเพลงก็สิเปิดก่อนเลย เพื่อให้เปิดก่อนบ่นี่นะ เปิดเลยค่ะ ขอบคุณนะคะ ให้นางเปิดเอง ขอบคุณจ้า ก็สิบอกว่าประหลัดขิกคือพ่อนี่ อันนั้นนี่เว้า เผื่อได้ใช้งาน เสียไว้ เจ้าก็ได้ใช้งานเลยมื้อแรกนั่น ไปสิไปหูเนาะ อัน ข้อยก็สิบ่มีของสดฉันบ่ เออ เปิดเอาไว้ อยากเห็นคือกัน อันนี้อะไรอยู่นี่เอ้ย อะไร ของสดก็มี ของตะของ ของขวัญวันเกิดเนี่ยพี่น้อง พี่น้อง เขาคือสิบ่รุ่นอันนี้แหละ รุ่นอีนี่ว่ามันสิได้เข้าโรงบ่ คือมันสิรอดคือบ่รอด เออ เออ โอ้ บอกเล่าเนาะ อ่างทางใจ กูว่ากูเมื่อยเลยสิ คล้ายๆ แน่แล้วขนาดนั้น มันเต้นไปซะอีเฒ่าเลย อยู่นำอีเฒ่าพุ้นเด้อ โอ้ย อันป่านี่ก็กินแจ๊ะแจ๊ะ อยากหลับก็บ่ได้หลับบ่ เจ้าก็บ่เปิด เออ อันลมอยู่ในก็นอน ปะติโท เห็นมาคือเลยแท้ โอ้ย แม่นบ่ โอ้ย ย่านเด้ เอามาแล้วเด้อ ฮะ โอ้ย ปอบยังคือใหญ่แท้ ปอกมันบ่จัก อันเลอ อันเลอ โอ้ย 6 โมง 6 โมง 6 โมงตะปี บ่ได้คกคือหมู่คือบ้าน 6 โมง เอาได้ไม่เสียวเอาไว้ 6 สรุปเป็นหก ใส่สากนะ ใส่สากนั่นน่ะ เราขาดฉาก มันเอาโค้งไปแล้วสิ สามพอ สาธิตดู เต็ง เสี่ยวสาธิตตำ เต็งขากูมาจนลอย โอ้ย มึงเนี่ยสิเอาหลานเขาไป โอ้ย มึงแน่ มึงแน่ เขาเลยลูกเจ้าเขาโคกใหญ่แล้ว เริ่มโคกใหญ่แล้ว ป้าแจ๊ โอ้ยโคกบาด ตำ ตำ ตำคนแรกเว้ย ตำ ตำ โอ้ยเนาะ เสียแต่สาก บ่อยากสมโคกปานใดอยู่เนาะเฮ้ย สากมัน ไปให้อันเขาเจ้ารอสากให้ใหม่เด้อ ไว้ตำข้าวเหมา ยาวประมาณนั้นพี่ พี่นายจะไม่ได้ประเทศประชดนะ งามเนาะ โคกน้อยนะ ต้มมาแต่โคกใหญ่แล้วเลยจัดให้เลยบาดนี้ อีนี่กระปุ้นเนี่ยสิจะ 10 โลพอดีเฮ้ย ตำนี่มึงโลด เขารอเขาเรียนอย่างดี พอดีนะกระปุ้น 5 โลเดี๋ยวไปตำ เอาด้านเขาเอาได้ 10 ข่อยว่า ชั่ว ชั่ว ตำได้เทื่อละ 10 โล เออ โพดโพ เอามีไอ้ตำเบิ่ง นี่ นี่ นี่ละมีไอ้ตำ แจ๊ะ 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 ครับพ่อ แจ๊ะ แจ๊ะ ชัวร์ กระเทยเฒ่าตำหายห่วง คือเก่งแท้ ฮะ เจ้าคือเก่งแท้ลิศ สากก็นับเป็นกิโล ยุกสากได้อีกพุ่นได้น่ะ บ่ธรรมดา ใช่ เป็นประโยชน์ เอ้ย ขอบคุณนะจ๊ะ ขอบคุณพี่นายหลายเด้อจ้า ขอบคุณหลายๆเด้อพี่นาย ขอบคุณแทนแม่เสียมมาลา ตำซอยกระทู้ ถามบ่าวงระหว่างบ่มาตำไหมแน่ ตำข้าวเมาเด้ อลิ อลิตำ อ่ะ ไปพี่น้อง ไปพี่น้อง ยาวพอสมควรนะ อำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ สวัสดีครับผม เห็นหลายคนอยู่ทักมาให้ แชทมาว่าให้มึงน่ะ จัดให้นางแน่ว่าสิ แต่ว่านางโด่งๆว่าซั่น นั่นเท่าใด มื้อแลงสิเปิดหมอล ำ แบตเบิดบ่ คือเด็ก คือเก่าจ้า คันยามมันเมื่อยแล้ว มันก็บ่โด่ง ตามคลิปหน้าก็แล้วกันพี่น้องจ๋า ฉลองวันเกิดมื้อแลงเนาะ ลิ ตำบักหุ่งบ่ ปลาตั้งหลายโต ปลาตั้งหลายโต ตำบักหุ่งได้ตั้งว่า เท่าใด งามอีหลีว่ะ งามจริงๆ พี่นาย โคตรงามเลย งามแฮง เขาเฮ็ดคักอีหลี ใหญ่กว่าของชุมข่อยซ้ำ